কিতা করছি গরুটারে? কুলুকুরি গাং ফারি গেছি গিয়া। হাই সর্বনাশ। সহজ বেটা। কুলুকুরি ভাই। আরে ভাই, বর্তমানের ফুলাইন্তর কথা তুমারে কিতা কইতাম? হ্যাঁ। আমরার দাদার বাপের আমলের কথা যদি কই, আমরা মাধবপুর লইয়া গেছি গিয়া গরু লইয়া আইটিয়া। হাই সর্বনাশ। আইটিয়া যেতে যেতে বুঝছো নি ভাই? আইটিয়া যখন গেছি, গাং পড়ছে অনেক বড় একটা গাং। ওই বাবা। এখন দাদার বাপে কইলা, "এই গাং কেমনে পার অইমু?" আমি থাকতে কোনো চিন্তার দরকার বর্ষার সময়। হ্যাঁ। পানিও বেশি, হ্যাঁ। গলার চেয়ে আরো বেশি পানি। এই সময় তো ঢেউ গেছি যে আমি কইছি, আমি থাকতে চিন্তা করবায় না। কিতা করছি গরুটারে? কুলুকুরি গাং ফারি গেছি গিয়া। হাই সর্বনাশ। সহজ বেটা। কুলুকুরি ভাই। আরে মানুষ না ঢেউ? না, এইরকম মানুষ আছলাম। বাবা। উক্কার ফুলা পানি হান্তি শাকির মোহাম্মদ যাইতো। এরা বলে টমটম লাগে। হ্যাঁ? টমটম। মোটর সাইকেলও লাগে। মোটর সাইকেলও লাগে। হ্যাঁ। আমি চিন্তা করতেছি এরা দুদিন পরে কইবো হেলিকপ্টারও লাগবো। শাকির মোহাম্মদ যাইতে। জুন নাই, জুন নাই, ফুলাইন্তে না, ইক্কার ফুলাইন্তে জুন নাই। আর আমার আমলের কথা যদি কই, সব শেষ। আমার আমলের কথাটা যদি কই, অত বড় বড় গাং পার অই গেছি। কেনে পারি না বেটা, হেন বইতাম। হাই সর্বনাশ।